탈. 아이, 또 할 거 다 하네. 아이고. 손맛이 어떠합니까? 잉. 잉해, 잉해. 손맛이 잉이야. 예. 누치 아니야? 자, 랜딩한 지 27초 지나고 있어요. 빨리 끝내주세요. 0.45에 쇼크리도 안 썼어요. 아, 직결이니까 그럼 1분 드리겠습니다. 30초 남았어요. 30초. 열 타고 내려간다. 어떡해? 잠시만요. 라인을 감고 자, 양수판 1분이 지났는데 어떻게 됐습니까? 전혀 안 지쳐. 아, 한 20분 해야 돼. 잉어 오랜만이다. 랜딩 잘 못하시네. 공기를 먹이시라고요. 야이. 나무 넘겨. 힘은 참 세. 지구력 인정한다. 아이. 또 넘어가? 안 올라온다. 안 올라와. 맥인가? 맥이가 이렇게 힘이 세? 맥이도 힘세지 있구나. 안 큰, 여기 큰 맥이가 있나? 잉어잖아. 안녕. 잉어 손으로 잡을 수 있어? 잉어? 응. 이거 잡을 건데? 나 이거 손으로 못 잡아. 자, 고민해봐. 얘 그냥 릴리즈야? 아니면은 끝까지 랜딩이야? 리리즈 해줘야지. 너 어떻게 하려고? 아니, 그게 아니고 랜딩 해야 되냐고 말아야 되냐고. 얼굴 다 확인하셨죠? 살짝 보였어. 무태 올려도 뭐. 얘 안 지쳐. 내가 볼 때 정욱돼 갖고. 지느러미 걸면, 아유, 뭘 할 텐데. 떠올라. 아, 못 봤어. 그래서 릴이 고장 나는 겁니다. 그 1년에 쓰는 드랙 중에 오늘 70% 정도 쓰는 거거든. 어우. 나머지 25%는 내가 손으로 거꾸로 빼는 거고, 물고기가 작동하는 거 5%도 안 돼. 또 오른다. 이 정도면 민폐 아닙니까? 주변 낚시꾼들에게. 긍정의 힘? 다들 입질 없을 때, 이거 한 마리라도 누가 거는 거 보여주면, 없는 거보다 낫다는 거. 얘도 좀 지쳤어, 이제. 끌려오네. 문제 다 와가지고 또 한 번 또 난리 부리잖아. 그때 위험하지. 반은 끌려. 어우, 정읍됐어. 정확하게. 정읍? 또 바늘도 빼줘야 되고 또 얘. 맞아. 어우, 입에 아래턱에 딱 걸려서 깔끔하게. 깨끔? 깨끔.
원한 거는 이게 아니고 이만한 쏘가리를 잡고 싶었는데. 그죠? 헤헤헤. 자, 몽크로스 0.45 합사 쓰고 있습니다. 아, 그룹? 고요 그룹 웜은 어떤 그룹입니까? 테일은? 그룹은 몽크? MK 그룹? 민기 그룹? 네. 요술공주 민키. 민키. 그 몽크로스 쏘가리 때 홍보하자면 66는 약간 파손율이 있었던 것 같은데 63는 파손율이 없어요. 홍보를 막 해도 되는 이유는 어차피 안 팔아요. 단종 로드죠? 단종로드예요. 있으면 좋은데 구할 수도 없는. 써보니까 632는 좋더라. M사에 이거 꺼내야 돼? 어떻게 하려고 그럼? 몰라 나는. 사진 하나 찍고 놔줄까? 영상 꺼? 끄지 마봐. 사진 어떻게 찍으려고? 끄는 다음에 니빠 줄까? 얘 리퍼 하면은 찢어져. 아, 지그헤드 잡으라고. 그럼 바늘 풀어줘. 싸구려라. 까게 든 지그 쓰시는 겁니까 설마? 예? 까게 든 지그? 어떻게 알았지? 그냥 나와 이게 사진 찍어주게 너. 라인 잡지 마. 아니 절대 안 잡혀. 응. 손 나가요 합사는. 얇으면 더 나가요. 집 나가요. 다 나가요. 지그헤드 잡을 수 있어? 못 잡어. 쟤 좀 더 와야 돼. 왜 더 갖다 줘? 무슨 소리 하고 있어. 오! 미끄러. 살살. 하고 싶은 거 다 해라. 아, 정읍이 됐어요, 정읍. 전라도 정읍. 어? 손 넣었어? 오케이. 안 베지게 조심. 자, 정읍한 거 한번 보여줄까요? 응. 쏘가리 정읍. 아우, 쏘가리 된다. 쏘가리를 잡으랬더니 잉어를 잡았어요. MK 글럽 금포에 사용했고 몇 온지 지그를 사용하셨죠? 8분의 1, 10분의 1, 16분의 1 뭘까요? 2.5g, 10분의 1. 2.4g. 자, 짠. 짠. 영상은 가까우니까 사진으로 올게요. 오케이.